హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం క్యాప్సికమ్ కాజు రైస్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దామండి. ఇది కేవలం 5 నుండి 10 నిమిషాల్లోనే చాలా ఈజీగా, అది కూడా ఇంట్లో ఉండే పదార్థాలతోనే మనం ప్రిపేర్ చేసుకోవచ్చు. దీన్ని లంచ్ బాక్స్కి కూడా ప్రిపేర్ చేసి మనం పెట్టచ్చు. దీన్ని పిల్లలు కూడా చాలా ఇష్టంగా తింటారండి. క్యాప్సికమ్ తినని వాళ్ళు కూడా ఇలా చేసి పెడితే తింటారు. దీని ప్రిపరేషన్ కోసం ముందుగా ఒక కడాయి తీసుకొని స్టవ్ పైన పెట్టి కడాయి హీట్ అయ్యాక దానిలో 2 టేబుల్ స్పూన్ల ఆయిల్ని యాడ్ చేసుకోండి. ఆయిల్ హీట్ అయ్యాక ఒక దాల్చిన చెక్క, అలాగే ఒక ఏలకు, 3-4 లవంగాలు వేసుకోండి. ఇవి కొంచెం ఫ్రై అయ్యాక 1/2 టీ స్పూన్ జీలకర్రను కూడా వేసుకోండి. జీలకర్ర బ్రౌన్ కలర్ అయ్యాక ఒక మీడియం సైజు సన్నగా తరిగిన ఆనియన్స్ని కూడా వేసుకోండి. స్టవ్ని మీడియం ఫ్లేమ్ పైన పెట్టుకొని ఆనియన్ని ఒకసారి కలుపుకోండి. తర్వాత దీనిలో ఒక సన్నగా తరిగిన పచ్చిమిర్చిని యాడ్ చేసుకోండి. ఇది కొంచెం బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోండి. ఇప్పుడు దీనిలో 4 నుండి 5 జీడిపప్పులని యాడ్ చేసుకోండి. ఇవి కూడా కొంచెం బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోండి. ఇవి బ్రౌన్ కలర్ అయ్యాక దీనిలో 1/2 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేసుకోండి. అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోండి. ఇవి ఫ్రై అయ్యాక దీనిలో కొంచెం కరివేపాకు వేసుకోండి. ఇది ఫ్రై అయ్యాక సన్నగా తరిగిన క్యాప్సికమ్ని యాడ్ చేసుకోండి. నిలువుగా సన్నగా కట్ చేసుకోండి. అలా అయితే మనకి ముక్కలు అనేవి తొందరగా ఫ్రై అవుతాయి. ఇలా ఫ్రై చేసుకున్నాక దీనిలో ఒక సన్నగా తరిగిన మీడియం సైజు టమోటాని యాడ్ చేసుకోండి. ఈ రెండింటిని ఒకసారి కలుపుకోండి. ఇలా కలుపుకున్న తర్వాత దీనిలో కొంచెం సాల్ట్ని యాడ్ చేసుకోండి. సాల్ట్ యాడ్ చేయడం వల్ల మనకి ముక్కలు అనేవి తొందరగా కుక్ అయ్యి ముక్కలకి మంచి టేస్ట్ అనేది వస్తుందండి. ఇవి కొంచెం మెత్తగా అయ్యేంత వరకు ఫ్రై చేసుకోండి. ఈ విధంగా మెత్తగా అయిన తర్వాత దీనిలో 1/2 టీ స్పూన్ పసుపు, 1/2 టీ స్పూన్ గరం మసాలా, 1/2 టీ స్పూన్ కారం, 1/2 టీ స్పూన్ ధనియాల పొడిని యాడ్ చేసుకోండి. ఇవి కూడా 1 మినిట్ పాటు ఫ్రై చేసుకోండి. ఇలా ఫ్రై చేసుకోవడం వల్ల మనకి మసాలా వాసన అనేది చాలా బాగుంటుందండి. ఇప్పుడు దీనిలో 1 కప్పు రైస్ని యాడ్ చేసుకోండి. మీరు బాస్మతి రైస్నైనా యూజ్ చేయొచ్చు, లేదంటే మన దగ్గర మిగిలిన అన్నం కూడా యూజ్ చేయొచ్చండి. ఇప్పుడు దీనిలో కొంచెం సాల్ట్ని యాడ్ చేసుకొని మొత్తం కలిసేటట్లు కలుపుకోండి. స్టవ్ని మీడియం ఫ్లేమ్ పైన పెట్టుకొని కలుపుకోండి. ఇలా రైస్ మొత్తం కలిసాక దీనిలో 1/2 టీ స్పూన్ మిరియాల పొడిని కూడా యాడ్ చేసుకోండి. ఇప్పుడు దీనిని హై ఫ్లేమ్ పైన 1 మినిట్ పాటు ఫ్రై చేసుకోండి. ఇలా చేసుకోవడం వల్ల మంచి టేస్ట్ అనేది వస్తుందండి. లాస్ట్గా కొంచెం కొత్తిమీర వేసుకొని ఒకసారి కలుపుకొని స్టవ్ ఆఫ్ చేసుకోండి. అంతే, చూసారా, చాలా తక్కువ టైంలోనే చాలా టేస్టీగా మనం ఈ క్యాప్సికమ్ రైస్ అనేది ప్రిపేర్ చేసుకోవచ్చండి. ఇది లంచ్ బాక్స్లోకి చాలా బాగుంటుంది, చాలా క్రిస్పీ అండి. మీకు కనుక నా రెసిపీస్ నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. మీ ఫ్రెండ్స్తో అలాగే మీ రిలేటివ్స్తో షేర్ చేయండి. బెల్ ఐకాన్ని ప్రెస్ చేయండి. అప్పుడే నేను పెట్టిన వీడియోస్ మీకు నోటిఫికేషన్గా వస్తాయి. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. థ్యాంక్ యూ ఫ్రెండ్స్. కీప్ వాచింగ్.